안녕하세요. 폴스판 박소장입니다. 오늘은 화창한 2월 1일입니다. 이제 2월 되면 벌써 이제 2월 말부터 이제 뭘 파종을 해야 될까? 물론 이제 저는 정해졌습니다. 완두콩부터 파종을 하는데요. 이제 마음에는 벌써 봄이 와가지고 올 농사 작업을 시작하게 됩니다. 이제 그러기 전에 오늘은 이제 날씨도 좋고 농장에 와서 오늘 할 일은 이제 주위에 있는 나무 좀 이제 주워다가 이제 장작을 좀 만들고, 그 다음에 이제 그 아파트 옆에 가을에 떨어진 낙엽들 모아놓은 거 있는데, 이제 관리사무소에서 모아놓은 것들 2부대 정도 이제 갖다가 퇴비 만드는 작업, 그 다음에 이제 나무도 패고 해서 장작도 만들고 하니까 화롯대에다가 고구마들 이제 구워서 이렇게 먹고 그렇게 좀 시간을 보내고 가려고 합니다. 이게 이제 올 농사를 준비하는 아주 기본 작업입니다. 지금 장작 패는 것부터 시작하겠습니다. 그리고 이제 보니까 이제 날씨도 좋고 그래서 그런지 이제 여기 쭉 이제 뒤로 둘러보는 건 앞으로 하겠습니다. 요렇게 저쪽에 보십시오. 여기 사람들이 좀 많이 모이는 것 같아요. 그지 이제 아마 빙어 축제 그거 보러 이제 전부 다 거의 다 이들 다 데리고 온 것 같고요. 아까 이 앞에 여기까지 이 차들이 겨울에는 이게 거의 없는데 차들이 그냥 꽉 찼습니다. 앞에까지 이렇게 정말 대단합니다. 날씨 좋고 이제 마지막은 아니지만 이제 이제 복판에 이제 겨울을 좀 즐기기 위해서 이렇게 나온 것 같고요. 저쪽에 저수지 뒤편에 있는 그런 나무 저 공간까지도 차가 그냥 꽉 찼습니다. 저걸 보니 어떻게 마음이 좀 흐뭇해지고 따뜻해지는 것 같습니다. 이제 좋은 시간들 가지고 오늘 갈 것으로 믿고요. 저도 여기서 오늘 장작 패고, 그다음에 이제 가져온 낙엽으로 이제 퇴비 좀 만들고, 그다음에 저쪽 가운데 편 화롯대에다가 고구마도 좀 몇 개 구워 먹고, 그다음에 이제 점심 먹고 시간을 이제 보내다가 가려 합니다. 자, 지금 장작 패는 것부터 시작하겠습니다. 여기 벌써 오늘 또 차 한 대 또 들어오네요. 즐겁습니다. 보는 것만으로도. 자, 장작 패는 것부터 시작합니다. 옆에서 주워온 나무 좀 잘라야 되는데요. 자를 때는 톱으로 좀 하기 힘들어서 조그만한 전동촉으로 이렇게 하면 사용하기가 좀 좋습니다. 이걸로 좀 하고, 참 전동촉 할 때는 이게 반드시 안경을 좀 쓰고 보안경을 쓰고 좀 해야 될 것 같아요. 이게 중간중간에 막 이게 텃밥이 좀 튀기도 하고, 혹시나 이게 체인이 또 떨어져 가지고 나올 수도 있으니까요. 잘라 보겠습니다. 이게 주위에 있는 가지 좀 치고, 한 40cm 정도. 아순대로 이렇게 잘라집니다. 이게. 이거 나무, 아카시아 나무다. 이것도 이런 것들은 뭐 부러지는 것들은 그냥 이렇게 하면 되고, 조금 굵은 것들은 여기도 짧은 것들은 빼고, 이것도 굵고 좀 굵은 것들만 이것도 한 30-40cm 정도 하고, 이것도 이건 딱 반 자르면 되겠네. 이건 뭐 작은 것들은 자르면 돼요.
요것도 요런 거 떼면 하나에 한 1-20분 떼겠네. 예. 자. 하도 작은 톱이라 이게 가운데서부터 안 되고 끝에부터 해야 되네. 아유, 다 날랐습니다. 자, 아까 저쪽에서 잘린 나무 가져왔습니다. 이제 이거 이제 쟁이 봐야 됩니다. 자른 장작 이렇게 정리했습니다. 이제 장작 이제 저장을 해놨으니 화로 때 고구마 놓은 거 잘 익었나 한번 좀 보러 가겠습니다. 세 개. 이걸 보니 뭐 보나마나 맛있게 잘 익었을 것 같습니다. 점심 먹기 전에 먼저 이렇게 맛을 한번 보고 그렇게 하겠습니다. 불도 잘 탑니다. 저 불같이 한가롭고 평화로운 시간입니다. 26년 2월 1일부터 2026년 12월 30일까지도 역시 화이팅! 추가로 토끼띠 화이팅! 더 추가로 63년 토끼띠 화이팅! 자, 두 번째 작업, 저기 퇴비 낙엽으로 오늘 이제 집에서 정원에서 떨어진 그 낙엽들 모아놓은 거 그거 낙엽을 가지고 퇴비 만드는 것들을 좀 시작하도록 하겠습니다. 낙엽 가져오겠습니다. 일단 한 푸대만. 그래도 어떻든 수분이 있어야 이게 발효가 되니까 좀 하고. 여기다가 지금 이 기존에 조금 남은 그 작년에 쓰다마는 탭이 거기 미생물들이 많으니까 미생물들을 조금 추가로 넣어주면 더 좋겠죠. 가축분 탭이 작년에 양파 마늘 작년에 겨울이지만 좀 줄어. 그 아파트 단지에서 나온 낙엽이 있긴 하지만 낙엽인데 뭐 옥수수 때도 있고 더 뭐 그림도 되고 좋지. 조금 물을 좀 더 줘야겠다. 딱 끝났어. 이렇게 해서 이제 발효가 잘 되게. 네. 이렇게 해서 가을에 떨어진 낙엽 갖다가 이제 테이프 만드는 작업을 이제 한번 해봤습니다. 테이프 잘 바람도 잘 끌고 고구마도 꿀고구마네요. 꿀고구마. 오랫동안
여기 숯불에 구워서 그런지 엄청나게 답니다. 맛있습니다. 저축이도 다 익은 것 같고요. 오늘 숯불에 군고구마 성공. 지금 가져온 낙엽 두 부대 중 한 부대는 TV를 만들었고, 나머지 한 부대는 이제 원래는 이제 나무 위에다가 바크 위에다 해서 이제 동절기 보온을 하려고 그랬는데요. 이미 시간도 지났고 그래서 오늘은 그냥 나머지 그 낙엽 한 포대는 그냥 여기 기존에 있는 그 깻대, 콩대 여기다가 벤치에다 깔아서 내년에 그 퇴비를 심을 거예요. 이게 더 효과가 있어요. 하고 만지게 된다.